謝啊各位聽眾，歡迎來我檳城福建的節目，一日一日我袂傾腳。新正阿毛新正，毋是當人新正，阿毛新正。噗，做 party 攏今仔12月31號去食 party，有去食，有去做老抓，有去關那個餅店。OK，我們介紹我這禮拜嘉賓呢，就是啊啊，這個老椒校長咯，個好歡迎校長。啊，書本的校長。 Hello。 Hello。校長，我等於就是欲臊共你爽爽的，我這若是那歹勢人，我就來驚人的。歡迎啊！請食會使啊啦，我叫人請食無歹勢。你請我食，我臊你啊！了啊，了閣有我人的誒新囝，特別是水老椒本咧來遮一擺啊嘛一擺。 Hello，歡迎。你嘛這邊做工咩？我嘛就無做工。哦，是淡仔阿兔啊，這個頂一禮拜咧，豆沙餅就做工，是毋是？你就做工吼？對。欸，等陣，人欸，等陣袂記講啊，等陣好屌。欸，毋對聲，sorry。對。好屌，我未記得，我未記放嘅時候，sorry 破呀，我這好屌，歡迎。了閣有淡仔的是。哎呀，哎呀，今啊，馬子還是這聲。你個對我哋新的，頭個就無破嘅咧。初男咧頭一擺來，我人是叫做日本阿囝，無日本囝。 Hello，大家好，敢歡迎，Hello，歡迎來我那邊的福建的節目。好係，我是日本阿放，日本阿掛嚕。了啊，免啦免啦免啦。你是毋是頭一擺初男咪？我頭一擺 join 啦，就比較聽誠久啦，檳城福建。哦，你是檳城人哦？檳城，我舊版捌 email 過你誒。你啊，你講 remind 我看。我 I think 你本袂記啊，啦，我捌 email 過你，我講好啦，你好你做較好很。哦，講我數我啦。嗯，數過你啊，對。哦，數過我感謝感謝。你的啊，特別袂記，我問問你你正名咩咩？嗯，了你日本。檳城人對對。檳城人啦，到佇佗落。到日本咯。無，啊，知啦，到檳城是到佇佗落。你到日本回家啊？日本回家。日落當嘅，日落當嘅。我日落當幾歲啊？今年？你27了。 27，我少年個咧。你33啊？三。你 feel 到計老啊？啊，咪你 feel 到老，我咪是變做咪老殼殼。無啦，你個無相啦，你另外一個 step 咧無相嘅，你到三十。幾三十咧？ 40，你是30到40嚟，這個。最少年。這個嚇是咯。 range 內面最少年啊。哦，這個 range 內面最少年，我到20到30 range 內面算老咯。爸，你個知？欸，咱是算吼，我我講聽啦，咱是算頂頂早兩禮拜是人講冬節數圓，冬節啊，食桂圓計一歲嘛。咱2007年，當佢媽在2008年，過年閣計一歲嘛。生日時啊，無算人新正，閣計閣計一歲。咱這個生日時閣計一歲，一年嘛是計4歲。而且我今年是32，這是是32，我特別奇怪，真正33乘以4是32進1，二是32，12、13、132歲啊，對。你特別貴，你食落一粒嘅咩？嚇？阿咪就住後點講者？後點講？啊，貴，我你食落一粒嘅咩？你食過較濟是嘛？過較濟回。啊，不是，不，就不一一一一口一口氣吞個了咯，規規檔啊！無論是一一回一回算咩，食過來，所以嘛是有那嘛，我一個家己人真正是個食幾圓嘛是千幾歲啊！老友記。攏特特你食圓嘅咩？毋是特特你食咩？無無你食就只。我知講有特特年有素圓，特別我無講特特年去食啊，所以我無食，所以我無機會咯嚇。別怪你少年。美國你無你無你個接啊，你12歲啦，了我132歲啊嘛。哦。一年計我食伊是食一個意思爾啦，我媽豆過來食食無食袂大漢，凊彩就開大包包啦食爾，食予伊看嘛。OK，我今年我有食了，我毋是講無 suka 食啦，但袂講逐逐年啊。無講你見啦。這個日子會去食哈。我的我一個家己人啦，無同齊阮做伊，你知人講啊，無同齊做伊啊。落雨食奶茶啊，嚇！你知啊，無同齊阮做伊，伊小嘢只就無同齊阮做伊，食擺閒閒嘅，後頂到到美國時就講啊，哎呀，怎怎欲送醫哦，無啥無事。什麼？伊是什麼是6月？欸，欲送醫哦。你是伊食擺小英就是見數誒，伊是見食過醫的數。嗯，了。無我五，嗯，你無食啊，5年無食啊。哦，你5年無食啦，那有影你12歲咯。我來前5年，阮仔無去食。日本有啊？這叫我？這叫我啊？係嘛？斷去。哦，他媽。一樣都是斷去哦。啊，這樣我是斷去，伊名咩啊？他媽，馬一擺是。哦。是別個校長嘛？校長如何？校長本身出名，點點聽著？校長出名對不對？無無啦。你是毋是影校長來？還是名呢？是校長咪得加來，比較好見。正校長毋敢來咯，我有一間正校長，逐擺是寫 email 予我，呢毋敢講嘅。哦哦，聽講學生聽著，哎喲，死哦，校長啊，佢變得好見你講咪是笑笑去。無啦無啦，我毋是真校長啦。毋是真係假假校長啊，假扮。嗯，是我朋友叫我。 OK，我欲問，我講啊，這2007啊，這個是攏攏2007年，無，攏攏就是過新正啦。日本的嘛是逐過2007年去2008年，日本是對紅毛來一頭的嘛對。啊，對對。所以嘛是變做有彼個咯，有有嘛是真正老熱咯。因為真正無講老熱，真正恬的，應該較濟到厝的。哦，你恬過來就早冚我會記。伊個以後個無開店的嘛對。嗯，是本咯，有淡薄有啦，淡薄無啦。你無去彼個看日本仔王啊？日本仔王？日本仔王是開伊個開伊空。舉手舉手，按按按按，是開空舉手按按按。對，規間厝人早來通仔演嘛，一點鐘會一道我無去看過。三去，有人去啦三百的啊！我捌去過啊！你茫講，我捌去過。你去過啊？我捌去過三百，我糊嚕。我其實我毋是特地欲去的，欸，我是欲去東京島了行行行，我對人行對人行，一頭行過一去 Palace 上面。欸，我係 Palace 啊，東京島彼邊。哈，都是我捌去過，我捌去過 Palace 啊，邊無去看伊啦。欸，Palace 誠媠哦。啊，伊 Palace 毋是咩？嗯，誠媠咩？伊我 feel 個慘咧，樣個欲著關佇內面。係啦，是講插嘅人一樣怪，毋是我怪，插伊。按到佢個開看咪使去 zoo 呢咯，有緣喏 zoo。有緣喏 zoo 啊，我毋捌去過喲，你都無聊嘅我個。嗯，因為頂到其實無開嘛，有緣喏冚嘛，真正是。你其實是真正吼。真正咯，我都去我 Christmas 是26號是到日本，也是過也是正個走係咯。嗯。啊，你去有緣喏 zoo 個冚無？了，你樣真正真正會冚嘅。哈，少少就行下都冚嘅。嗯，你留佇厝咯了，嗯。啊啊！就唔知啦，我無清楚。了，我也毋是。你了，你咪是樣是真正，毋是樣日本仔又掉啥一啥啊一張啥一一撮的葉，那可能是咩到底一模一樣啊？我，這個我無清楚，問日本老爺。你 research 看日本老爺，因為有啥掉彼個彼個紅紅的，彼個毋是紅紅，咧咧線啥個？毋是線，伊伊啥一撮的物件，縛一撮，我捌去看過。伊你兩個有攏賣咧一包一包物件咧，店會賣一包一包物件，啥個咧？你你你，伊叫做咩包啊？樣想，我是講，我知講，人家送啥，欲真正是送啥一個便當款爾，誠貴的啦，送送一啊叫真正，彼個一個便當欲真正貴就對啊。那面有啥物物件呢？正有蝦啦、米啦，了。哦，我想電器。樣是樣樣，especially 新正食的物件按呢。哦。因為樣對樣日本人來講啦，啥新正樣因為樣肉啦，厝內肉啥過年啊，抾衫洗厝啦，物款啊。了後就是敢若予你新正是咧，會使予你免穿，予你啥，係穿3日，所以嘛買種的便當啊，會使食3日彼種。哦。哦，一三是在邊，特別古樣古幫啊，可能講法啦，然後伊喺裡邊都是真正貴的，也真好料。特別我毋捌食。你邊都食大大啊？啊，大大的，啥啥一粒啥一粒 notebook 17寸可能我 feel 到，我看到啦。哦，17寸 notebook。 14寸啊，十四寸啊，17寸上大啦，十四寸啦。一人食。 Around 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 咧，around 佢哋，around 佢哋。啥規個看落買三啊四啊規厝內人食咯，了初一食個初二，食個初三咯，大家多初一食一空，初二食一另外一空。嗯，啊，真是安咯，了嘛無煮啊，OK，你一年干來使下下穿三日啊，本是慘啦，無咩意思。了，OK，了我問到對這個人的老哥的人先，咁問到對校長者。校長。啊，問你真正是到底檳城做咩？啊，我無到檳城啊。啊，你到吉打？無，我是太平人。太平白啦，哦，白啦。我特別想話太平白啦，講上我個仔到底到一招。哦，對對，你到底馬來西亞做咩啊？啊，正太平的人咧，用考到的時咧，較濟是太平鵝。哦，太平鵝會考到啊！你有幫人開啊？用啊，用有幫，但較濟是半暝啊，阮起，用毋止考到，較濟是啥個準準12點時用甲了喊咯。哦呢，等陣等陣考到先。哦，好。你做手汗，做手汗唔得咁可能當我吹過汗，我吹過時啊！你想我你厲害啊！我都想我個人講啊，你自己手不吹。好啦，我叫你用喙做嘛，嗶嗶啵啵，哦哦。哦，人家人幫啦。係啦。喂，唔是，哎呦，天光合作嘛？你是 ferry 啊？喂，過北海啊，謝蘭花啊，來個謝蘭花過。等我謝蘭花過啊！啊，有事喎！有啊，你到底咱就是檳城的人係嘛？是在咯 ferry 就訂好的咯，到差唔多欲 countdown 時，那你是去太平鵝啊？啊，用繞太平鵝。去太平鵝了了去，伊阿妹個了食濟人啊，是無幾人尿尿呢？較濟，特別較濟是彼個番仔囝較濟。哦，番仔囝人無多，人無多，無多。你想講哪夾咩？講哪夾是邊無多啦。咱若是唐人的咧，唐人較濟就是換車，and then 伊人的車用 modify 啊，有誠濟彼個 sound system 誠好的啊，用嗰邊 party 哦。有咧啊！ 18，梗係18年咯，邊度爽咩？因為太平洋嗰邊無人住嘛，所以伊人愛開落大，無人 complain 的，所以去嗰 party 嗰樣。等我隨個 hip hop 的歌放，是毋是 hip hop 的歌？伊人毋是 hip hop 的歌，伊人毋知炸啥物，毋知炸啥物聲。是啦，一種 party 啊，party 的聲炸 bass。敢若炸 bass 呢？兩個不要緊個。啊，electronic 較濟。人搖人搖，嗡嗡。等陣先先呢？等陣等我。你好。做你過人搖，做人搖的聲，人搖的聲。你寫寫寫啊！人搖聲，人人搖啥物車呀？人搖啥物意思？人搖啥物意思？人搖大出來，嗡嗡啊！那聲。哦哦哦哦哦，engine 怎麼唱 engine？怎麼你想我噔噔噔噔噔呢？哎呀，毋是這 engine，這是白人會。哎呦死啊嘛！但係 urban 的是 hip hop 的事呢。哎呦死唔掉！哎呦死埋！我 K 埋我線啦，記住個家己線啦。你去到啲太平，去到啲太平。嗯。你太平幫人開哦，我冇咪咯。有哦，特別應該是毋是政府的咯，讓家己辦。私人的啦，你有有有，會對我講的哦。古早我的時就無啦，tapi 舊年我轉去的時新正就講嗰樣。哦，tapi tapi 有咧是這這 city 做啊，你你成個你 tourism board 那邊做呢？特別特啲咧，檳城因為是特啲咧，關那家邊放的。嗯，彼個啊，government 有，tapi 較濟較大，無無無像到伊人家己放的較細呢，無關爾大。樣演咯。放放家己家己放人會啦。嗯，家己放。伊毋是嘣，大大聲聲咧，砰，在放咧鐵，啥物樹啊，滴樹呢，砰。那個表弟。無啦，無。毋是放滴可能嘅。了啊，了這個咧，啊，這個啊，對對對對對，馬幾擺？係咪數？你對逐擺細漢時就對馬來西亞時過是怎樣？啊，無是這嘛？細漢的時，細漢時是第一隻是啊，我第一有印象是牛肝當的，牛肝當較少。牛肝當做咩？啊，伊人你會記有一年是伊伊費時是遊街哦，佇牛肝當有遊過。啊，成個是會記呢？伊是誠細漢的時，我誠細漢的時。幾幾年啊？阿家？有我阿家是小學時候。小學時。我袂記啊，因為我我80幾年時啊？爸踮咧邊的，了我會記人伊費時哦，咱嘛去看。咱人遊街，咱閣有舞獅，咱閣大旗誠濟，咱閣又閣有閣有是第一次是塗公公的，塗公公的。哦，塗公公，毋捌聽，毋捌看過。你毋捌看過一個月有塗公公咩？毋捌喎，塗公公人舊應該塗公公嚟咩？是，伊人一個月號母塗公公的。哦。那個喊得大聲，了彼個阿毛母有佇，你知牛肝當那邊誠濟種的，彼種的吧嘛，那個阿毛人們來街路跳舞啊，咩物件咁，誠嗨。你是，彼個你看的是毋是應該一個月號的 New Year Eve？一個月號啊，應該是，毋是 Christmas 啦，一個月號啊，一個月號，一個月號。塗公公毋捌看過，阮塗公公的。對啦，2000年，兩千年，兩千年。哦，兩千年是哦，millennium 是。所以 millennium 閣有可能啦。啊，兩千年的時，兩千年的時，因為我會記佇彼個牛肝當的彼個路那邊，伊人閣轉佇咧塗跤2000啊。 Sorry，放汗啊！你講你你兩千年我愛你來證啊，我毋知啊啦。我兩千年閣大彼邊個，我無無印象去啊，死啊！欸，你你是唐人車啊？我唐人車啊，sorry sorry，無無印無無印象去啊。我不曉講，sorry，我不曉講，我不曉講，無咩記咧，是吧？無咩記，無印象。嗯，我唔曉。了了，啊，這個啊，啊，這個個個為咗對這個，你啊，這個你有去幫，所以頂到時我才驚，毋是咩？我我毋知啦，我細漢時頂到時可能嚇著講，真正咧，若是你是去出門咧，你車隊去予人拍破玻璃啊咩咧啊？我有聽過哦。無得罪人，小啉酒啊，是啊，切切切伊上邊的上面啊，轉水出來。你坐別人的車咪使咯。我我是驚，驚人罰。我真驚予人罰的。我出去過，可能是啥？成個成個只濟只濟人叫我只驚，講死可能人人啊，看了目睭紅啊，看著這個咪咕咧緣投啊。你第一驚是彼個煩惱拄過環摩托的總會較驚。哎喲，是咩？講人摩托是浪著啊！哦，浪著了啊！唐人無走咩？講煩惱，唐人無走。唐人古巴有啊，古走。叮當啦，唐人嗰啲拍人。嗯，叮當不是咱成日看咧，咱到佇馬來西亞，咱咱往時講啦，講安怎無甲魚到來把本曉，每往時就幾若定的時陣啊，較較歹的時陣，哇，見小拍了啊，去去唐人講講講，我在去看咧，你番仔番仔講唐人看袂痟，唐人講番仔看袂痟，然後呢，啊，你可能拍咯，對對對。可能個另一個來隻殺隻個話拍啊，邊一電就死，我個毋敢出門，我殺到12月31號是留到厝的，較濟是。欸，我12月31號較濟是啥物？我嘛做螺，到佇厝食螺。我食少出去的，我食怪嘛都毋知咩。無無出去拼擺，無去走擺。你攏做咩？當今這個興嘅少年囝有去 discotheque 啊，咩跳舞嘅呢？喎？嗯，對。其實我大漢嘅時就是去 celebrate 啊，去 clubbing。啊，clubbing 一件事啊，乜一擺，乜一擺講成去大 club，多一興。其實個 college 嘅時間嘅時是 clubbing Upper Penang Road。哦，我捌去 Upper Penang Road 再去時，我是去 Upper Penang Road 做咩？係咩數？做代啦啦。唔是咧，咧 Penang Little Penang Street 咧。我去邊做節目啦，Penang 我唔是去邊 clubbing，我去邊做節目過。你若是新的聽眾，你唔知舊年我對去啊檳城，無，唔是舊年，啊對咯，差唔多啦，唔是年，唔是舊年嘅年頭是。2月時我對去過新正是嘛，我去檳城福建的 Little Penang Street 做節目嘛，你捌聽過哦？唔捌唔捌，應該是無人做，唔捌。你去 YouTube 嘅，若是你揣檳城福建嘅，你就揣著彼個到底到底咧 Little Penang Street 的時啊。我 Upper Penang Road 邊啊？啊，Upper Penang Road，嗯嗯。了了個，你邊只隻 club 麼？邊有一間只出名名咩？Bon Bon，唔是 Bon Bon，名咩？啊，Glow Glow 啊？嗯。了個另個北京咧，個幾若間嘛係哦？Glow 啊，S S R，係咪 S S R？冇 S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  啊？嗯。了個咩？了個係咪啦嚇？我真怪，我冇冇明。咧，聽你講。你一看呢啊，我每次看一本啊，這一本鏡。嚇，我是咯讀冊，你毋知有去 clubbing 了，到尾本是多厝啊。我是講我我欲聽你去 clubbing 嘅故事，尤其是新正是 New Year's 是。我無咪。我無印象去啊啦，我是知，我是會記講我有捌去過 clubbing 啊，我閣毋知去著過一間本啊。哦。啊，對對對，去關那甲看放煙花那是。啊，關那舊關那甲是新關那甲？啊，新的。啊，新關那。跟你 drive 啦。看了就對咯，我會記本款啊。因毋是是差唔多欲到甲9點先時就就著冚落起來，好好。啊，啥時款啊？我會記講誠濟人，一排成排啊，幾個人，我咧看會咯。伊是到舊關那甲放嘛，了到新關那甲看。哇，好屌！你剪了沒？你剪胡啊？好屌剪胡啊！頭哈哈哈哈，無啊無啊無啊，好啊好啊。對啊。啊，OK 啊。你做咩事剪胡？我剪胡啦。啊，佢在剪了。哎呀！佢在剪了。歹勢，佢在剪了，了了，啱啱問彼個啊，問一問就對這個這個這個捌捌一擺是，你到底英國呢？真正？英國啊，英國舊年舊年我佇 London celebrate。哦，了你去去咧，London Bridge is falling down, falling down, falling down, London Bridge is falling down，my friend 你無啦，London London Eye 位。我誠我佇誠遠咧 station 看咧 London Eye 按怎了放煙花，了誠around 半點鐘伊攏有放。有臨時哦。袂啦，因為誠彼邊誠濟人誠客，差不多有會使算我徛彼條街啦，有檳檳檳 Road 按呢大條，無啊？檳榔 Road 較大，比檳榔 Road 較闊個，了特別甲了人甲了雜雜佇邊。哦。嗯。了 London City，我頂到時我捌去過一擺，本來我去 New York City 嘅咯，就 New York City 嘅個，誒講到 New York City 啊，我欲報告就看你歡呼啊，會記歡呼我人，我會講 New York City 物件，啊，會記叫我講啊，我講我特啲，我捌共我哥、共我的表姊、共我的哥一朋友，我人去啊，到佇 New York 會過一個咯，過新正咯，三十幾十12月31號時咯，成幾名啦，然後就去啊排隊 Times Square 咯，Times Square 我300萬機跳咧去呢，你知哦，你一 ball drop 嘅，都無看咩伊落，個人早起啊，早早一日就去遐邊排隊起來，我300哦。了，我就去遐邊排排，暗暝真正冷，你知哦？啊，這是 Fahrenheit 哦，Fahrenheit 上是毋知幾度，6度呢款啊，是幾度啊？我定下。Fahrenheit 若是6度來講，Celsius 是真正冷嘅就。等我去算看 convert 看者。攏就最一百小人 convert 我者啊 temperature 啊 Fahrenheit 6度是嚇十 minus 14咋，減14度了。哇，對唔對？冷甲袂凍，哈！一個吹大風，吹大風咧是話徛在面等，等到1點鐘啊，之後啦，等一袂凍咧，嚇嘛是去買咧，像咖啡啊，是咧 hot hot 就 chocolate 咧，響食啉咯，啉啉啉啉咗落幾後，佢被放酒啦哦，你是，佢無怎辦啊？邊佢就起來點啊，去放，你知一點你知差唔多被冚點咩樣，還是到時啊？哇！去幫啊攆掉，被放就攆掉攆掉攆佢咩？那時 countdown 時嚇，水，ten nine 八八八，水水水，只過過，哎呦！頭轉，出來個了，頭前人膽去，因為我用個切切嗰啲香檳就叫做轉，我唔知是酒還是香檳。你無好斗順著迄個洗一頭放尿出來，澹澹無人知。哎呦，驚咯，是，好個就無，無硬是攆，硬是攆攆攆甲淡落落，毋是攆甲啊，一個伊隻，你隻大冰蛋幾暝吼，手麻面麻係啊，冷個了啊吼，那時袂記你去看咧 Times Square 是看咧 ball 的嘛，看咧 ball drop 的嘛，你直直注意去看咧 screen 的 countdown 的吼，水水水水，袂記看咧 ball 喎。袂記看咧 ball drop，一頭衫，哎呦死，不要當做 man 刷起呢，一頭無通，一頭無通看 ball drop。係咪 ball drop？因因這因這聲一粒的 ball 呢，可能有火的一粒 ball 啦，這出名哦。啊，你放放啲 ball 呢，可能加落加落落來嘛。了，了嘛是一頭一頭定掉，一頭成個無看到呢，一頭袂記起，一頭行對學頭放照。主要毋知去啊位係咪哦？對，掉等陣我等啲這個我我聽你聽你聲在什麼？iPhone 啊！我等啲新的 message。你是啊，人知你 iPhone 嘅，欸，別動你咧。因為7個月就有啊，你好心。哎呦，難死哦！啊，那我特別個7個月。係咩物件？啊，我 iPhone 啊。哦，啥物講？這個一句嘛是有。欸，John 都無講我咧，我冇我冇講我咧。啊，這個超級歹嘛，毋是，嘛是。你也，你你阿 John，你是買個 iPhone 是 for 聽歌看戲，還是講電話的？啊，加了啦，加了，加了。因為 iPhone 伊伊是 main purpose 是 for 聽歌看戲咯，若要會伊是會講電話啦，但伊 frequency 袂比普通的電話懸咯，所以有當。Hello。無啊，still still OK 啊。嗯。still OK 啊，有 function 啊。有 function 啦，吼，特別。欸，你袂貴咩？你真好嘅，曉這個嘛一擺。阿明，啊對。係咪啊？你真好嘅嘛一擺。毋是真貴啊！係咪啊？對啊。毋是真貴，後點對？後點貴啊！等陣一隻起來啦，校長早安。啊，OK。 Hello，Hello。 Hello。起立，行禮，校校長早安。後點？OK。咁我俾我俾好啊喂。我俾。啊，會使。但係你人你人成日先先正時候，咱過2008年嘅時，咱有啥做啥物特別嘅 celebration，想去關那間嘅時候，如果那麼你去彼個太平湖位？我馬路2008我就毋知，因為馬路我到 KL。哦，了。 OK，古早嘅時咧，古早無去嘅太平10點爾，甲了甲了點冚咧。哦，所以你扣到是扣10點，你扣到是扣11點。Okay, 10, 9, 8, 7, 6, 5, 4, 3, 2, 1，哦，10點了。真係十點無去啊，十點無去啊。是講十所以人人甲了去太平安咯，敢若有這這這這個地方去咯。彼邊是毋是彼邊有樹的？啊，對咯對咯。有啊。哦，馬路暗暝會使去啊。啊，按好斗咧嗎？靠到是去邊斗咁？靠到條關。伊幫伊老好出來食滷的。看到嘅時，你就看到12點嘅門開個了，樹嘅門開個了，哎，你反而走出來，抓手出來個了啊！ countdown。欸欸，你每人 countdown 是我一一擺去 countdown 過，就是先去針一陣人。啊，我做過一個較特別淡薄的。啊，啥物？伊是2007年的事。啊，舊年。2006啊，二空無200612月30號，31號。 30號。哇！你開算算一節啦，你 countdown。一、二、三、四，算一節入4點鐘。因為彼陣時我佇紐西蘭。哦。哦。你去水窯？無啦，特別特別食結線的彼日，應該無鐳啊。無鐳。無無鐳啊！啊，你好，講翻得結線。我12月幾去嘛，12月6號按呢去，then 我舉無誠濟鐳，因為我想去嗰邊揣工作，佮佮就 OK 啊嘛。哦哦，你毋是當面讀冊？Christmas 啊嚇？你毋是當面讀冊？你是邊？你是是是啊，我實在去𨑨迌。啊，𨑨迌了，想欲做工下了。啊，想欲做工，特別閣現在我去12月幾 Christmas season 無工做啦。哈哈，我係這樣就無鐳啊，當時。哦了。啊，我欲考啊，咁樣講。何件？無啊，本來是想講。這日本語話。あ、もうちょっと待ってでいいですか？もう1時間後とか。そうですね。あ、あとで出ますけど、今。ちょっと、ちょっと。そうかね。わかりません。咩かにね。咩人臭啊？かにね什麼意思啊？日本話。かにね啊。嗯。かにね，你講日本話啊？講。啥啥家己做毋對，啥家己罵。哦，かにね。你這是誤會啊！就你毋是講著福建的臭話，かにね，かにね咩？冇冇日本話かにね什麼意思嘛？哦。有你講。我一擺什麼意思？乜一擺乜哪有？我一擺。かにね，かにね，就人家講你用這時用這日本啊人講嘅時啊，你做這 make a sentence 嚟講。 Take me sentence, for example. 嚇，for example，かにね。不是，哎呦，是拍多物件嚇呢。啊，拍多物件是哦，日本話啦。啊。我你用かにね來造句啊。對。講嘛？我無明，我無明白，攏攏是為我做下面，真係真係。你講かにね是想做物件唔對，還是講嘛？你是講福建話 definition 還是日本話 definition 嘛？啊，福建話。哦，我想你講日本話。我想你講日本話，其實哦，かにね，就是哎呀，死我做福建話，かにね有日本話，日本話有かにね咩？我毋知啦，我是想講伊成聲成個成個日本話咧。因為轉會這個日本囝講かにね，佇日本話是啥物？你講哦，かにね，嘛かにね是真正。哦，我想攏講了福建 version 啦。Maybe 是呢呢呢，攏聽著呢呢呢。係啦，我是食緊呢呢，maybe 是係咪個個無啦？かに。かにかにかに無啦，有本啊。かにね。想啊想啊，かにかにね。かに一番。哦，真係一番ですね。かにかかに就有啦，かに就無。かに哦，かにね唔使。かに呢？かにかに是尖嘛？哦，是尖呢？尖呢？呢呢是啥一個？主詞咪是伊咯，可能咯一樣對啊，講啥一個意思？講講講講到後尾去死啦，可能意思。啊，難咩？かにか，來來食食尾，硬叫我揣一個意思出來，かに我是講尖咯。哦，我是尖的意思。按照本來啥かに？這正日本話かに還是？啊，かにか K A N I。我就無伊伊多呢かに，還是かかかにかに，還是かに？かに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 呢？唔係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 拖管啊，拖管是かに啊嘛，かに呢啊嘛。かにかに。カニ。カニ。カニね。それカニですね。それカニね。それカニね，2008。我回來我條條寫家日本人係做工啥真氣用時啊，我有罵人會臭啊，媽會雞巴一樣的。哎呦，笑啦，咁緊啊！無人知你咩咪啦？無人知嗰時我計爽啦，佢使罵多多聲啊！人成個我講無，我係講是我係話，是我計笑咧。我甲你講，我成個 situation 電過，我頂擺啲人講講講到落聲，欸嘛，雞掰，無人知講個物件。對是咱咪學人知係啦。我是特別擺時啊講啊，我無論甲前幾前頂一個禮拜，頂一個禮拜前幾日啊爾。然後我去伯明翰，因為伯明翰有一個 Christmas period，然後伊有一個叫做 German market 的嘛。然後我食一人去邊行食物件，我咯，啊，所以你我就行行啊，然後就講福建話，喂，你來看這個者，啊無啊，我看到一項物件嘛誠媠，特別伊用茶做的，伊用彼個誠幼的茶 stick 了有一個 sculpture 按呢款的誠媠，哦哇媠哦，特別按怎送對送對嘛一頭刺去，然後邊仔的人哦，邊仔的人講白啦，乜來知，嗯，我就車驚，哦，我講我，講講福建話，過來，啊，拄著檳城人。哇！世界比較少你介紹一聽檳城福建咯。啊！我頂次介紹我朋友台灣的，我都夾對聽者。台灣的有聽啊？唔知我講 maybe 加減啦，攏無，特別我有提你 promote 啦，對，所以你欲請我食，我收入嗯。我操！對對對，我大陸看袂著的，為咧提提，按怎 promote 你咯？嚇！我我對對，共我宣傳者啥，逐逐暝，逐逐日你拄著人是彼，就是上家你對80萬人袂有過先，特別共我宣傳。特別我共我檳城朋友啦，我上傳人聽講，伊攏聽檳城個麥啦，但係只講福建話聽無夠啊，去死啦！介紹彼物件，無像你聽都無像誒，是咯。特別對啦對啦，若是到佇外國的人聽都有較意思。啊是咯，較咩啦？特別有，你你這一人我我一逐擺講你網光我朋友叫伊聽3年啊2年啊，加叫伊聽嘛聽，聽聽聽後尾時頭頂住有閒有閒換工的時候，伊工無咧，伊工無咧無閒的時候放來聽，聽掉啊當伊。是咯，無聽，你毋捌無去聽，到你毋知嘛，你無聽了，你按怎按按怎你按會敢講會無好聽的咧。特別你你就是講你平到底檳城人也無咩愛聽，你叫伊聽臭話，必須會愛聽。無，你聽咧垃圾咩都定聽。係咯，聽垃圾咩是頂頂早我落落落出嚟，頂早第一好聽的檳城福建的會會臭話，必須咧無落掉，毋是無落掉，落掉啊，加啦我句 record 到加落去啊，係無無無無 save 掉，個了無過去。攞刀啊嘛。係咯，定條死嘅，你是。頂禮拜頂頂。咦，你在到你在攏無講可能者咧後點？我在當今當今咱講掉的話題啥物啊？ New Year 未記起啊！關事啊啦！2007甲2008哦，二空。啊，無無咪攏2008攏知咧水命愛看2008有啥物物件啊好勢，啥物啥啥物啥物物件好，啥物物件無好？有2008第一大的彼個好勢人就是金牛座的。金牛，金牛座。金牛，金牛是幾個幾個出世啊？金牛。欸，金牛啊，金牛我知八個。哎，無無無無，八個，毋是幾你幾年出世啦？係咪你？金牛你去袂著啦，是幾幾個月佮幾個月嘛，毋是啊？欸，等陣等陣，等我看，我我讀看，你若是講你是啊，你是明年啊，啊無上講入去2008年，讓逐擺看命人是有看有講話啥物物件，上好的人還是上物骨頭的人較好啊？按呢啊？攏知。這個我袂知。我未看咧，forum 咪學就知，forum 人就知拍網，還是共我講我 phone 咯，你叫伊講講看，2008年有啥物件？2008年應該是較好的年咯。我我講聽我本身啊，家己我是較 suka 有 double digit 的年的，像個哦雙數的年咋？若是伊08咧就較好過07，按呢09咧就較無較啥兩有有這個 odd number 無你 even number 的年我較較 suka 的，我有範當按呢。無無啊。我在阿拉伯做，阿拉伯做得得知八卦物件。阿拉伯做，你知是明年2008年是啥物啥物物件好？我未看阿拉伯做看意思啊嘛。我 phone 阿拉伯做你講我，你講我 phone 係咯。阿拉伯做是我老姐，阿拉伯做是我的同學來定當時，是講伊較少年啦，伊特別是共我讀上年啦，小時特別較少年啦，因為伊一歲伊一歲時就去讀的啊。你講無啊？啥物 off topic 啊？講2008年嘛，看看啥物好的好運哦，過年兩千空八年，看看伊欲講哦。你會講哦，講我拍咯，阿拉伯做。然後阿拉伯就介紹一個朋友到佇啊，是到佇到上海啊，到佇上海聽的啊，歡迎，伊名做名咩啊？溫莎，愛叫溫莎，叫𨑨迌，名這個𨑨迌啊，到上海，你到上海咩？是是哦，是新加坡人來，哦，新加坡人，新加坡來，特別我這這新加坡會聽講嘛，彼个名咩啊？多多條啊，是咩叫咩？咕咕噔噔，多多條不啦？咕咕噔噔，咕咕噔噔，我是新加坡人咯。我欲看，我欲問看，哈，你閣有這个一萬一萬是我的彼个啊印尼的聽眾，當去到 Australia 咧。伊伊名名做一萬，你知啥物是叫一萬咧？伊伊伊番仔名嚇，伊毋是番仔名啦。啊，咪你在印度尼西亞當人們都有是番仔名啦。伊名名做一萬，了了是我覺得一萬那是叫一萬咯，一萬嘛是個一萬的呢。所以叫一萬，一萬到佇啊，Australia 當然到 Australia 聽，伊聽我兩个 podcast。OK，講到對兩千空啊，這个阿拉買做，講我聽，有啥物先知攏知咯，internet 去揣啊，2008年是好年還是無好年？算命哈？攏毋知個了，查埔較濟毋知咧。查埔較𠢕啊，你。我問問查某人，查某人就是在到底聽著聽講，聽聽講，就講咯，有2008年是好呢，還是無好呢？你攏講就對了啫。等陣佢聽到聲。等我隨看你幫我冚麥啊，表兄。我冚麥成下，佢搞。OK。每對對，每對對人人這个當嘛當今大條彼个囡仔皮，好，慢慢會學到時我每這个咩咩啊？MCB。MCB 你啊過逐擺你是過阿摩新正時吼，細漢的時啦，你有佇電視機位看，電視機位 countdown 無？細漢的時 RTM 的，嗯嗯，無。你你學長呢？我我上個逐擺靠逐擺 New Year 阮無佇厝的。哦，逐擺去咪去𨑨迌啊？無啦，camp 去 camp。你去佗去 camp？古早中學是 scout 來嘛？哦。啊，逐啊，應該講逐擺一個月後，阮阮佇 camp 的，因為我人的 campsite 是佇太平湖嗰邊的，所以逐擺聽著人喊人講啊，過啊，過一年啊。有一擺做做物件，camp camp 甲誠艱苦啊嘛，閣落大雨，閣愛做物件。啊，太平逐逐日本落雨啦。啊，是哦，伊落甲誠大雨，then 嗰尾人講。等嗰尾白當啊，往往幾橋嘛走去，上個一個 hut 嗰邊煮煮麥給你食。哦，去啥物咱聽著啊啊！伊我袂使蹛个 hut 的，我我我愛蹛个 camp 的，特別袂當啊，嘛走去嗰邊咯。哦哦哦。咱食到一半，聽著彼个風，人講做物逐逐年我我我牛耳按呢結線。啊咧，你即係你攏攏攏是去邊做咩去 camp 是現在啊，現在去現在 scout activity 呢，無做 special。無啊，上個考考伊個 badge 咯。哦。伊個 scout 的 badge 啊，毋知做咩，逐日都一個一號喲，痟的。我講聽，我是今年吼兩千空馬仔啦，馬仔是新正啦，嗚，新正一年老一歲。我欲講聽，明年新正是 International Year of Planet Earth。明年是 in 啊，全球的地球節啊，年地球年，知唔知？做咩做？那地球啦，咪講咱地球咪球來地球者嘛，當然特特熱大熱。 Global warming。 Global warming。 Yeah。你講2008呢？2008是 the 年 of the 地球。哦，但今年是蝦米？今年是幾年啊？今年我唔知啊，今年特別明年是年 of the 地球，然後閣有這個啊，in 閣是這 International Year of the Potato。有影無刪你，你去 Wikipedia 去看。Year of the Potato。嗯，了閣看看，一樣是1月啊，看看1月1號是有蝦米物件，毋是1月1號，1月是，看這個是有蝦米特別的一日會留來啊。We're talking about New Year 2008. Did you know next year is the year of the potato? Yay! It's also the year of the earth. I will celebrate. Well, the earth, the potato is the apple of the earth. Oh, ooh, I like that. 哦，聽到，sorry，我被幫配。啊，一直的 OK，那個個有啊，對對對對對，potato 的年哦。哈，按怎你知咧？我去 search 嘛。哦哈，對，potato 的年，馬仔都欲食較濟，每年都欲馬仔食較濟，買一一十斤的橄欖豬，對食。食 potato chip，講 discount。 potato chip 又好了咯，頂次我不食較幾若包呢，potato chips。你知影到底 Australia 人三每年3月2008年3月16號啊，是 Formula One World Championship 到佇 Melbourne 的 Australia 的。哦，啊，嗱，我個報告攏聽過，了閣有咧，閣看過蝦米物件好好聽，你看啊，若是明年我的 UK 啊，我的 UK 啊 UK 是明年是 European Year of Intercultural Dialogue。哦，啊咪就係 festival。 festival 咯，你講埋話，我講你話呢？Intercultural 了 Eurovision Song Contest 2008 semi-final will take place in Belgrade, Serbia。明年是5月22號，等佢看過咩啊？明年啊，United States Golf Open 2008，到佇 Torrey Pines Golf Course South Course，唔知道唔捌，唔知是我讀你。明年 Australia，哇！明年這隻 Australia 物件叫6月無7月15個15號到7月20號，明年是 World Youth Day，到佇 Sydney Australia。了啊，閣有看物個？South Wales 咯，Wales 有淡薄物件，等我看下。9月 Major League Baseball 無少的。FIFA 明年 FIFA 查某的 FIFA，到佇 New Zealand Women's World Cup World Club 啦，查某 World Club World Cup。奧林匹克有嗎？明年8月咯，八月。到中國呀？對對對對。什麼奧林匹克北京 China？2008年對，8月8號到8月14號。明年講咩物件過咧？美國 election 咯。啊對，對，使 vote 咯。我就是想欲討我的 citizenship 啦，當今我毋知會付哦。較濟袂赴討的啦。馬來西亞本是嗎？應該是明年哦。哦，馬來西亞本是選舉啊，明年。嗯。啊，應該是明年哦。今年無嘛，無就明年。 OK，我頭咧聽看 UK 是做咩啊？UK plan 啊嚇，毋知幾時啦。UK 嘅 plan 咧5年內面咧曉，欲換咧咧 analog 的 TV 曉變做啊，毋知有沒有？我不要讀。I mean, plan to begin 5-year process to cease analog TV. Oh, we stop the analog TV broadcast region by region, starting with border. This process has already begun. Okay. 我這邊本 starting 啊。你是到日本啊？啊，2011年以前哦，伊欲換了去 digital。哦，按怎講咧？按怎講咧？按怎講咧？我唔捌用喙用喙講。得啦，條嗯？嚇？用喙講啦。係咪？嗯。用喙講。加無啊，因為咱用 analog，咱是 analog through 彼个按怎叫 IC 啦，啊，無閣袂曉，話咱閣袂曉聽。毋是 frequency，是 analog，analog 是 analog，伊有 noise 啊，是咱收啊，但是伊無物變嘛。digital 是一空一空嘛，了伊 try 伊 convert 到轉去 analog 是伊較用嘛。哦，你 try 用日本話講話講我了解哦。唔係啦，予人拍呢。是不是予人拍咧？人拍呢，頂做到邊咧福建帶一個日本字，予人笑甲半死啊！是咩？福建宅攏袂是係。啊，加加係咪啊？加加張講淡薄日本定淡薄日本話，然後予人笑啦，來講日本話走。唔要緊笑，我笑到對樣，蠟樣。我講聽，攏知毋知明年曉啊？這個日本啊年是彼世20。二啊，對咯，伊往做20年啊。20年往。嗯。 Imperial year 咧？Imperial year 叫咩？國旗。哈咪哈咪？國旗。國旗。正寫 Imperial Year 慶 2668 2660，哦，黃紀。 2668，黃紀。我上次昂死2668年。頭一昂啊，Imperial Year 毋知。了個個過年的年呢？過年的年，過年的年吼，該一年，但是一年一年去四刀的成個外歲了哈呐。當節一年，生日一年，先阿無先正一年，當來先正一年4年咯。過年 calendar 是4341年。嗯，呀，對，你等望笑過，閣有咧？薩瓦迪卡一年呢？四幾若萬年啊，是毋是？因為伊人是用盤嘛。請熱那麼的，你看，點到我等尋你啦。睇數啦，calendar 2551年。想咯，我2008年嘛。啊，無清楚啦，兩千幾年上。500啦哦，清楚這本啊。該該這該這 version 該這 calendar 呢？係咯係咯係咯。哦。閒的話。嗯。我欲放屎。你啉小姐水啦。欸，我直接欲共我講，紅姑姑共我講係本來福建的 member 啊，佇 Facebook 的啊，咱若是攏無 Facebook 的，你去揣看。本來福建 member 110千了。嗚，拍手啦！若是有 Facebook 的人去 join 啊，本來福建的。感謝感謝紅姑姑共我講，啊，了欲講恭祝大家2008年順順利利，紅包寄來。予我美金阿無的？啊，毋毋毋毋，美金無價，當今予我英鎊。啊，英鎊好，英鎊好，英鎊較好，美金無價當今。了個我欲問人看，一人講一个哈，你若是想看2008年較逐擺人這邊人講，你新一年若欲欲 start 啥物新的物件，你兩千空八年欲 start 啥物新的物件，啥個 New Year's Resolution 啊，啥物物件阮好，新的物件啥物校長講先。哇！練較大隻淡薄，去較濟 gym 啊，太瘦啊！我不愛，我不愛。你太瘦啦，我死，我太肥啊！我話你大隻，特別規身軀是把油三層吧來。了了，特別上個逐逐年阮，逐逐年阮是按款的，特別阮逐逐年無成功。我毋捌，我是，我今年我是 continue 啦，我 because 我做一年啊嘛，去 gym 一年啊，我舊年一個月是 start 本的。唉，特別閣無夠，閣無夠，咪個啦，我夠食數啦，食少濟數。哈，一句菜龜。啊？一句講話。好屌的，我怎麼聽到我個聲啊？無無無，我 housemate 樣都講話。哦，樣講福建話啊？啊，樣會曉。講講講講啊，2008年啊，甚至啊，叫人講。啊，樣都流口。叫人起來講，大大聲，2008年，呢？我毋知樣走去，幫啦幫啦，看予人訓，看予人訓。啊，了了我，妹等陣就是 Genocide Olympic 哦，就是啥？流亡先是 mention 在呢， Genocide Olympic 是啊，係咪俾有咩 boycott 啲啊？等人啊，中國嘅啲 Olympic 就是講。Anyway，喂，唔係喏，即係日本佬伊是2008年是希望啊 attend 檳城福建嘅 gathering。哦，攏2月2月3號到底檳城有 gathering 啊？嚇，日本佬伊，還是到底日本嘅？啊，他媽袂記攏死人面，袂記袂記，到底到落日本佬伊是到底檳城嘅 gathering？哦，到底檳城位？哦，攏聽著，攏聽著，2008年。會時，攏會記去檳城福建嘅 website 看看，檳城有 gathering 啊，無我特別攏會使去專門嘅。因為檳城 gathering 毋是我呢，檳城 gathering 是甲了檳城 gathering 嘅聽眾。特別我呢，若是你欲見我呢，欲看我三層呢。你先去啊去我2月27號嘅時去紐約，攏若是到佇 Boston 嘅人，還是到佇紐約嘅人欲來 meet 我咧，咱使去檳城。無我是我我冇去檳城，我是佮去一間啊，另外一間娘娘嘅食食這個啊，這個檳城嘅 food 啦嚇。就是欲 join 我嘅人咧，會記去來寫 email 予我，共我講我二月明年2008年時，閣無久無落久爾啦，一個月較緊爾。2008年是2月27號去紐約，你欲來 meet 我咧，就通知我咧，我去拄你，我欲去一個紐約嘅 podcast 嘅這個啊啊咩啊？Podcamp 啊，就 podcast 嘅 gathering。2008年啊，會記來啊，欲來見我，欲來看我三站吧，了予我數。了，閣有閣就是欲講咩個啊？2008年欲做啥物物件啊？學長你講練較大隻啦，無啊？啊是。你去 gym 去多久？我去成一年咯。你閣未大隻？啊！我看到對我古早寫的 diary 啊，逐逐年阮寫練大隻。你去落上？這禮拜去落一刀？三你煮未少你食 protein 咯。我古早食食，我古早食食袂動，食牛幫西哦，拗拗，食拗袂動，太熱太熱。啊，你買彼个較較無無按呢彼啦。食緊食咧咯，食飽，食軟食軟。我袂動，我們食一年，你知道？食阮是啥款？你逐逐只食，逐逐只拗袂幹嘛散？你都袂接掉。咁了，咁了出來個了，哎呦死！我無插我食啥物屎，我們食落，你知哦。我 protein 這一湯我們食落，我看。因為頂擺時吼，我開檳的福建予我的姊聽嘛，我姊聽來聽伊講哦，終於這個安怎啊？蝦米阮食，蝦米阮自家食。我蝦米阮自家食，我是近來曉看，但是我就去 gym 就是按呢，我都知咩是我肥，我舊年一年前嘅時啊，我真正肥在哦，啊，我個20磅啊，較較重過二十，怎講啊？二十啊，kilo。毋是20 kilo 啦，20磅。磅磅嚇，我捌你個一年內面我 lose 去20磅啊。然後我無我 lose 我是半年，後我就 lose 二十磅，是講我特別想 maintain 掉，我當然無未閣未個瘦了。然後我當然想，本是想欲去較濟 gym 啦，頂到時有去，當然當然較你在冷天，我是淡薄較笨蛋者啊。哎呀，個成日問講到一攝咁靜嘅啦，去食個好。我佮冷天無關係啦。係啦，就是講就攝咁靜嘅肥物件。了，特別無講真正肥啊啦，當今無肥啊，是講我袂較我袂較 fit 淡薄個。我 maybe 2008，我講我2009年時我欲食 fit 啊。我對於本來是2009年時我欲 fit 啊。特別我毋知我係咩物件？係咁馬少淡薄。馬少無馬少不要緊哦，較 fit 就好啊。問啦，老啊是確確比點重。嗯，這個啊啊，這個呢？你呢？超幾擺？欲講未？是馬幾擺，毋是超幾擺。馬幾擺？哦，我希望去 UK 揣著工。哦，UK 揣著工，你當未畢業啊？來記你畢業啊未？啊，畢業啦。哦，畢業啦，當然你揣著工啊。 Yes。哦，OK OK，了了，你買去 gym 咩？我無你有啊，有去 gym 啊，所以我嘛知食 protein 啊，彼個物件。哦。我共你講，啊無後朝去買 Maximuscle，Maximuscle 好。 Maximuscle 是啥物啊？八卦啊？毋是，伊是 protein 啊，反正，特別咧，伊食，你食彼個 protein，伊袂予你的 stomach upset 咧。哦。啊，所以啊，了你免驚，你會使直接食 two scoops 啊，對了伊伊攏。欸，你講我著食 muscle，哎，唔著食 muscle 啦。你講我著食 protein，我無食 protein，你就我無夠幾年。嚇，因為你無嘛，你是生生會肥的人嘛，像我啊，瘦的伊就袂起白。死人變，我真見到人嘅知哦。我不知哦，我按怎食袂肥的，我甲我慢教我講你物件，我好少，我食攏袂肥，我行過啊，味到把講我免肥的，味條就免食，我味到把講會攏免肥。喲，我夠希望按呢款爾，我夠袂熟爾，我按怎食袂肥較鮮爾。哎呀，欸，我講聽，你是講你你你講瘦的人啦，愛肥較艱苦，還是愛肥的人愛瘦較容易？愛瘦的人愛肥較艱苦。哦呀，你就係講啦，你瘦的。因為你生成的嘛，你生成你就袂肥的，你直接食10餐，每一餐食成牛食，你嘛袂肥。你這就是食小我食，你就得肥。哎，我當然我都要，你講肥我當然我都要。定當時你叫我對面那時我面是只肥，當當咁樣事啊，所以你看我面，我被嚇散了，我為你看到 camera，我被你刪。歹看，我敢若 hospital 出來啊！我這刪了，你特別較 OK 嗎？你特別較瘦啊？我都 OK 嗎？你特別較瘦啊？你肥去時間袂傷肥。人講 John，你有啥物病哦？有誒，你有病，我講我大家聽咧，你你莫掉燒掉咧。嗯，我來來看呢。這樣。我變，你知做咩事哦？我搞笑事。我搞笑事，笑阿咩？就是就是後語。Nobody knows，就是哈啦，who's name？哦，就是好，好語聽到沒？沒得那哈那那那那那笑得 OK。哎呦，普吉，係啦，我接康嘅數，我接康嘅數，接康搞笑，我是就是背嘅。哎呀，激心了。OK，我未我未2008年，我俾30半。哎呦，你講，可能，安怎無可能嘅？納魯。誒，因為我大家聽到你按呢按呢好食一個嘛，是絕對無可能的。所以我講啊，我是做咩事欲去 gym 就是按呢款，因為我是我我袂減食，我減食我就起紅的，你知哦。我看到欲食物，我就在起紅啊，無通食。哦，我無無啊，閣有一項，你去 gym 邊是幫馬啥呢？還是食死死去邊是 gym workout 的？啥物 workout？ workout 啊，是食是 weight training 啊，還是按怎？其實都愛 lose 一隻 calories 啊，按呢款的。還是你敢若去邊幫馬啥？欸，有水查某，肯定無水查某。無，我無看水查某，我看水查某袂緊。那是，那是我我去我去是有我做我做啊 cardio 啊個40分，無無無你這一定當時我做去個四十分鐘，我是欲到等於我我 regular routine 啊做個35到40分鐘嘅，哈呢是個 weight 啊個1點鐘嘅哈。我有我就是做的是我會我 because 我家己我家己夠肥的人吼，所以我我會我就這瘦了吼，我 muscle mass 都會出來的較濟的。because 我無想講，你瘦的人曉特別食艱苦個會起 muscle 的曉。所以咪食 protein 哦，是啊，特別講的，雖然無2009年對是個肥的時，咪一了然啊是。嚇，你2009年對啊？對對邊個？你係對啊？欸，我無我本袂對。我2008我無對的時，我明年無對。啊，我2009年我欲對去做這物，檳城福建的旅行團，我們去倒啊。哈哈，會袂歹嗎？是咯。我愛去，我愛去。就是你我愛去。我日本囝，我愛去本。啊好，好，好，我我講聽，2009年的時，我欲對，我毋知幾時個啦，我我知的時我甲報告啦，我對去檳城的時，我欲做做 organize 旅行團啦，毋知去佗落近近本好，是去啊馬拉加啊，去馬來西亞。係啦，去無去維頂檳城就好啊，了往逐逐位的檳城的物件食個了就對啦。係你免講啦，你我就做白白多嘅，我就我就對白白多嘅去嘅去食。我特別白白多係我6月節啊，佢對去食，對去是三三叫叫我食，對來拄好袂傷肥。我們我對去檳城食，對去檳城食咧是個個條對去啊我唔是往旅行團是旅行團，特別對去食個是無相嘅。對對對去食呢，我是袂逐逐兜對去啊，食一一日拄一人，咁樣去無相無相會食個了。頭條雞食個落個後尾一條。嗯，禮拜一頭早起食較暗去。你講咩後條？來太平啊，我炒你去食。啊，哎哎哎，太平係咪好食？是咯。欸，太平有誠濟物，太平有誠濟物件，外口揣無著的啦。蝦米來？頭家雞。欸，太平是頭家雞。你是怡保啦，好事嘛。 Sorry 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 sorry。太平是食咩？太平。頭家雞。太平啊！無啦，伊個是怡保啦。怡保啦，怡保個食頭家雞。是太平。對。那頭餅是食咩？頭餅食，太平食餅啊，食阿咧。啊，老婆餅啊，彼個啊，毋是毋是，蝦米啊？蝦米？咩大嫂？哦，我毋是毋是，蝦米啊？死啊，我袂記啊。雞蛋糕，曉餅，曉餅。啊，曉餅啊，對，曉餅。哈，你話講到食物件，恁爸無毋知。有料。曉餅，曉餅，對對對。曉餅出名啊！我對太平有夾幾幾大包對厝。別啲別啲，你來檳城揣我，無我我去太平揣你，我去太平揣你，你去做我去食，我是去食咩？太平通食海鮮咯。有。欸，海鮮啱啱，海鮮啱啱。海鮮都啱啊！有海鮮。哦呀！海鮮個白。哎喲，我就不啲食。我眼好豆咧，眼好豆啊！我我比較歡喜。太平，等等，sorry sorry sorry sorry，interrupt，太平有海鮮的咩？太平哦，你啦。啊，哦哦鮮。毋是太平愛，毋是太平愛。太平我，太平海鮮是到馬當啊、十八當啊嗰邊來的啊。哦，巴當啊，嘛是玻璃箱。馬當加十八當，無馬當馬當。太平嗰邊是拉魯馬當嘛，拉魯馬當 and 斯拉瑪嘛。所以馬當加彼個十八當嗰邊的海鮮咯。嗰邊加加番薯，閣閣青哦。嗯，我愛我愛。伊有比彼個彼個一個啊？彼個淡本無，彼個淡本啊，彼個淡本的較好，較便宜咯，較便宜。我無去過𪜶食過。攏問講我直接要啊，閣欲刪2008年閣欲刪十本個小姐，欸，特別食海鮮都袂肥嘛，吼，食海鮮乜會肥？白啦，你 imagine 過你食彼個，你食彼個瀨尿蝦，大大隻的，嗚，好豆。喲，我愛你攏問講啊！嗰時我到 Missouri 無物件食，我當然你知我當然開過，你開起來窗仔看到一一兩寸的雪，去帶食海鮮，曬都無。食酸哦，食酸啊！啊，食酸完了去做做紅豆酸嘛。愛斯卡爭，愛斯卡爭。欸，你只教的是會使做的是。酸丸，酸丸。嗯。OK，教啊，不多嘢，我咪講啦。啊，咱明年吼，過來2008年閣 continue 啊，咱會變咧福建啊，做個昂昂啊，攏一人去介紹，閣加一人，就食一人聽咧，成個淡仔啊啊，這個一本一本經介紹伊朋友聽，對，然後閣啊閣這個淡仔無個女朋友講，到底彼個買物件是 Birmingham 或者是佗落去無無介一間人講福建話，聽變咧福建 .com，哈哈對。冇一擺，OK，反正咱過來講過一下，當我欲去報道腰，欲去食，欲去去，欲去背十本的時啊，當今，嗯，我背十本聖經明年共送過兩本，啊，共送背十本，然後佢拄好咯，了去十本，感謝各位聽眾收聽哈，了啦，下個禮拜過來見再見過啊，毋知咱講咩話題啦，毋知咱較注意去邊個福建 .com 的網頁去看看，了若是準備來拄我，共去紐約或者2008年是明年2月，我欲去 Wikipedia 會下啊，2月27號，拄變成福建的美國轉到佇紐約，攏去 add 我啦！欸，我講你啊，攏最後真歹勢嘛，家己寫家己 Wikipedia，攏最去做一個 Wikipedia page 啊，變成福建啦。對對對，攏最曉的真𠢕的 website 物件，吼去 start 一個 Wikipedia page 變成福建。OK 啊，攏聽著啊，2008年啊，我袂我袂是 New Year's Resolution，就是我袂變來福建就是 Wikipedia entry，特別毋是我家己寫啦，別人寫。OK，感謝各位聽眾的收聽，下禮拜咱來再見過哈，咱到底來說收聽過，當今我變來看到到啦。OK，感謝啊，咱的嘉賓是後雕啦。 Good night。等等者啦，後雕啦，嘛一擺加 Good night，Good night，加一本鏡。感謝各位收聽，下禮拜再見，拜拜。 OK，拜拜。